做咧，你个你个而家美国即系佢立法啦，系立法，即系我都睇唔似啊，立到快到多到，我都话机关枪乱扫啊，乱扫啊，乱扫啊！今日又话个有个限制法啊，成几日咧有个叫做即系中国唔系唔系最优惠国，唔系发展中国家。咁啊，唔系发展中国家，中国要俾好多钱噶，你死啦！中国系啊，啊惨啦！佢而家如果唔系发展中国家，定家系已经发展中国国家，死啦！佢关税啊，各种啦、啊，为咧冇钱啊，利息冇晒，借唔到钱添啊，借唔到钱。咁佢而家中国经济困难，嗯，所以呢个雪上加霜，系嘛？咁啊，仲有咧，喂！器官摘取法喎，呢个系法轮功，好针对性啊，针对性，针对性。以前美国唔敢承认嘅，唔敢提添啊，提都唔敢提啊，唔敢提啊。而家直情系立法咯，攞你命啊！咁坐，话要坐几多？坐二十年喎，啊，捉到要坐二十年，就要罚款。所以呢个法又系即系历史性、历史意义。嗯，摘人啲器官。我都有时我都好难接受。喂，点样生勾勾嘅人，把你个肾、把你个肝嗱拎出嚟，然后肝上俾阿，譬如俾阿习近平嘅阿叔或者阿伯，喂，咁得？呢个真系你阿袁伯伯，你当初去美国最初嘅时候，我睇你啲视频，你话咩叫反人类罪啊？即系共产党系反人类罪，你话所有共产党员都唔俾入境，你嗰时嗰啲枪椅啊，而家已经，而且俾你仲辣啊，仲辣过，而家落实咗有余啊，有余辣，俾你辣得几多好多声啊！因为佢哋系立法专家嘛，我只不过嗱你我唔系，我只不过系业余噶嘛，我完全唔懂法律嘅。即系乜嘢都系睇人哋以前啲案例嚟做嘢嘅，所以就同你哋研究同你哋读法律系两件事嚟嘅。所以佢今次美国嗰啲法律不提咁出台，不断出台，不断出台，即系我哋嗰啲研究法律啲人都睇唔住，因为你要睇一条法律有好多嘢噶嘛。佢最重要睇佢嘅制裁，睇个制裁行到边度，仲有咧。佢系边个部门执行嘅？啊，呢、這个部门执行咗以后，对外边，譬如对香港有咩影响？对中国有咩影响？一定要睇噶嘛！啊，睇完咁未睇完，嗰部又嚟啦，又嚟啊！排山倒海啊，真系排山倒海啊！我都啲睇都睇唔切啊！而家啲 K 我讲都讲唔切啊！我睇唔切，所以所以呢个系美国。而家美国点解咁咧？嗯。瞓醒啦，嗰班友瞓醒啦，一瞓醒，哇，唔掂啦！佢嗰时仲喺度瞓觉，仲巨人瞓醒啦，啊，巨人瞓醒啦，啊，认为讲嘢啫，可能哇唔系、啊，样样都嚟真噶、啊，系，所以佢咪系嘛？好似今次 TikTok 咧，而家仲有一个 TikTok 嘅问题，我最担心系咩呢？嗯，就系、是、过唔到美国嘅宪法。嗯，自由言论啦、啊。嗯，第一修正案过唔到美国宪法，即系我担心嘅就系 TikTok 已经够辣嘅，好辣嘅。咁点解美国咁辣咧？就系、是、TikTok 已经实际上，可能你哋冇睇资料。如果睇到资料咧，真系哇唔掂。譬如国防部。一个低级嘅职员，平时咧佢做嘅级别咧都非常之低嘅，即系啊，仲系啲材料，啲材料嚟啦，啊，我嘅车嚟咗啦，嗯，咁啊登记，咁啊送去边个仓库放喺度，系嘛？佢做咁低嘅嘢，好低嘅职位，系嘛？级别好低嘅，系佢中意玩 TikTok。中意玩 TikTok， 佢系年青人嚟嘅，系系嘛廿零岁，我玩咯，咪 TikTok， 我玩玩下，
因为只要 TikTok 咧会有加你噶嘛，好多人加你噶嘛，加系加嚟加嘅，咁啊加到呢个群好一大，系啊，咁佢玩 TikTok 嘅过程里边咧，国防部有好多职位比佢高嘅人，嗯，又加埋佢一齐，佢又加埋一齐，佢咪加埋，加埋咧，连成一个网络，嗯，共产党。从呢个网络里面咧，就睇到国防部系点样运作咁、嗯。啊，系喎、哦，佢如果用啲 AI， 用啲人工智能，要睇清楚晒添啊，乜嘢结果都清楚晒。咁啊，佢哋专门成日中共咧就国安啊，专门成日喺小组专分析呢条友个嗰个 TikTok 个 TikTok 呢、這个呢、這个个背景同埋啲 TikTok 友啊，咁、嗯、啊。将我啲 TikTok 友咧串起身，咁啊国防部啲资料俾佢攞晒啦，同埋咧遇到系有重要嘅人物，佢就唔系网上讲嘢啦，就实际行动。哦，呢条友国防部好重要，重点培训佢，重点盯佢。呢条友中意咩咧？中意女人，派个美女。搞掂佢，咁咪啲人受贿咯。唔知唔左有个女人，你又唔知佢系佢啊。通常好似一般嘅女人啫嘛。嗯、哇，又即系貌美啊，到即系引死人嗰种。系咁咪嗨嘢咯，嗨咗以后 ，FBI 揾哦呢条友系中国间谍。好多嘢俾人索晒啦，呢个就系 TikTok 嘅一个事例啦。另一个事例就系 TikTok 喺人脸识别嗰度啊，系不断咁收集你个数据，不断收集美国人嘅数据、人脸数据、面谱啊，将人哋嘅。所有的资料全部拿晒。大数据。大数据一分析呢就中国这个识别美国人的以前是识别中国人的在中国大量的识别通过大数据现在变成整个美国都那人面识别都被共产党收晒。以前华为想做的事做不到 TikTok 做到了。所以你们知道 TikTok 是非常重要的。那么那个周应什么就接受询问啦。那么讲到最后自己都不敢讲下去因为你讲下去暴露出来。你讲下去呢就联邦犯罪嚟，即系讲假话吓。点讲假话咧？最后一个问题，我问你：中国有个部国安法十一条，国安法嘅第十一条规定，每个公民都有义务做间谍。就呢条都死啦，系咪？每个公民都要做间谍、哦。佢个法律上嘅表述就唔系咁讲嘅，就话系咩有义务，有义务提供啊协助，提供协助。佢每个公民都有咁嘅义务、啊。喂，唔系权力系义务，你要做啊！好似头先讲阿袁伯啊，系你要做啊，呢义务嚟噶，你唔做唔得噶。佢以每个公民，大家睇下。佢唔係香港國安法，中國國安法有兩部嘅，大家要知道，一部就係中國國安法，一部就是香港嘅國安法。啊，香港嗰就玩死香港啦，中國嗰部咧就玩死大陸啲人啦。大陸啲人好似咁，你啲 TikTok 喂，你遵唔遵守中國法律啊？唔知啊，咁有得唔知嘅咩？冇得唔知嘅喂，你讲你系遵唔遵守？你 TikTok 你都唔够胆承认系一定系遵守中国法律嘅，
你唔遵守嗰个死啦，中国共产党揾你。如果你遵守中国法律，你死啦，你铁托系人人都要做间谍嘅，又死，万一长进退两难，横又死，电又死，最后就最后嗰个周先生唔敢讲唔耐，垂头丧气，因为法律咧。所以讲嘅法律咧好紧要，系呢、這个从根本上咧已经讲明喺中国注册所有公司必须要做中国嘅间谍，你唔做咧就系、是、违反中国法律。系，所以讲到尾，最后美国嘅听证会。最后等你放晒葫芦，最后就问你一个核心问题：你 TikTok 遵唔遵守中国法律？呢个时候惊啦，一箭封喉，呢个就系做到最后先攞出嚟嘅。人哋啲律师好紧要啊嘛。系啊，等于上庭啊，上庭啊，讲到最后咧，嗰、那个嗰、那个陪审员判之前咧，佢就讲个最关键嗰出嚟啦，嗰、那个就系结论嚟嘅。咁你话我遵守，遵守就死啦，一遵守中国国安法咪死咯，即系叫做间谍啦。你唔做间谍，唔单止系你 TikTok 五大公司啊，公民咁细嘅团一个。跌唔得你要做间谍啊？因为国安法、中国国安法立条咁嘅嘢，佢又笨又蠢，呢啲嘢唔使立噶，你自己行政上去控制得噶。你立啲咁嘅法，你又 TikTok 啊咩华为咁咪俾人搞死。所以呢种立法咧系傻佬嚟嘅，呢种咁嘅人。在中国，如果我在那里在中国，喂，这法不能够立，这样立我们的投资没命的。你不能够立这样的法的嘛。你不同习近平大晒。立讲嘢就算。不立枪毙你，不立就是与中央不看齐。哇死了。不立就立咯。出了事不关我事，以后啲外资走晒不关我事。朱先生、我想你讲个比较大啲嘅问题啊，因为咧、各位观众大家明白啊，朱生咧，我咧就七岁就离开咗中国啦，根本我对后嚟咧，我后期啊去咗十年喺北京，十年喺上海，但我咧就系、是、好表面嘅，实际我对中国嘅认识啊就好表面嘅，系我有接触咗好多人呢样嗰样，但我冇唔系喺呢个咁嘅社会里边成长嘅。呢、這个争好远嘅、哦，你喺呢、這个喺中学、大学、小学、中学、大学，跟住走入去社会，走入去职业，喺嗰个里边成长。阿朱生咧就系喺呢个咁嘅喺共产党呢个国家里边成长，到咗佢中年之后就决定离开。咁佢对中共嘅认识啊，就同我完全唔系一件事。我系表面嘅。你哋直情你佢咧就直情喺里边长大嘅，所以我就想佢嘅意见咧同我就非完我个价意见嗰价值啊，因为嗰个所谓含金量啊差好远嘅。我想问一个香港人最关心嘅问题啊，唔好讲香港啊，香港嘅前途就喺中共个手里边啊。你点睇中共嘅前途啊？嗱，呢个就系香港人应该听听啊，因为我第一次我上个月喺悉尼见到佢，我都问咗佢噶啦。就我觉得咧，呢个佢应该，我应该同观众分享啊。朱生对中共点睇，对佢嘅前途点睇，呢啲好紧要噶，好少人出嚟敢够胆讲嘅啊。嗰啲喺体制内嗰啲，梗系唔敢讲啦。出到嚟嗰啲唔敢讲，讲咗之后分分钟冇得翻去噶嘛。所以咧，阿朱生就嗱，既然参加得做得我哋宪法顾问咧，佢就已经即系立定咗心肠噶啦。啊，就乜嘢都要讲，乜嘢都要做。就系冇分噶，我净系想问问阿朱生，你对共产党嘅前途点睇？一句话，迟早都谂 ，sooner or later。系嘛，sooner or later， 你呢句嘢好难讲咯。sooner or later， 宣到边度咧？sooner or later，
因为他这套东西为什么这么说呢，他这套东西不合文明的规范，不合法治的原则。好像你共产党，喂，你在美国做事样样东西先，这个有一法，这个有一法，这个法，制定一个法过程很严肃的，有国会讨论，有很多法律专家整出来这个东西，这些是反外国干涉法啦，是吧？有些其他的法，包括产权法啊，啊这个譬如经济法啊、公司法啊，这些就相对于专业性多一点，是吧？但是这个精神在这里，就是呢很讲究法治，很讲究这个法治呢，在技术上呢就是非常先进，就是说你做什么必须有一个广泛的咨询，有一个广泛的共识，还有一个广泛的即认可，这个很重要的。那这个怎样做呢？法律咯，你讲这些就是法律咯，是吧？这个就是美国，这个美国的文化了。有好多人喺度，好似成日同阿公司话讲到啲美国啲嘢好灰，我听到都我听到都唔开心，好难受，好难受。我唔中意听美国咁多灰嘅嘢，因为我好赞赏美国嘅精神。我一听到美国唔得，呢啲又唔得，有咩同性恋咯，我好灰啊！我听到我唔高兴。咁你讲佢讲啲嘢又系有一啲成啊，但系唔系主流嚟嘅。唔系话你咁啊同性恋，佢讲啲嘢变成主流就唔得啦。你要睇清楚美国好嘅地方，好似特，你睇到美国正义嘅趋势，好嘅趋势，我又唔中意听佢咁多负面嘅嘢。啊，讲啊，呢个佢好啦，佢对美国咧，佢系好爱美国，所以好肉紧。咁咧，睇翻中国啦，我嚟讲翻中国。喂，中国系点样嘅决策？一个人啊，决咗策以后，拍板一锤打落，又定音咯。喂，你一定音成个国家呢种行政方法咧，唔系法治嘅，就出现问题啦。一锤打落，烂尾，散晒，一个。一个咩咩咩海南咩咩发展中心嗰阵时啊，就要想把海运搞成一个唔知咩咩中心嘅，跟住啊烂尾，跟住喺嗰个北京附近嗰个叫做咩区啊，整嗰个咩咩新区啊，系红安新区，哦红安新区又烂尾，又烂尾啊，咩一带一路咩烂尾啊，系嘛？而家中同俄国签订好多嘢，又系烂尾啦。点解咧？就系呢个嘢冇经过科学嘅论证，系一个人话事，一个人决策，然后就又拍板，冇经过法律上嘅可行性研究，冇冇专家参与，乜都冇做过。乜都冇参与，乜都冇参，你冇咁参，要冇亦冇广泛嘅认受性。喂，人哋你专家点睇啊？喂，你要谂下，诶，呢法律专家点睇？呢、这个技术专家点睇？呢、这个呢、这个物理专家，好多专家噶嘛，样嘢都系。喂，边有伟大英明啊？咁世界上咁多学科，你做电一 part， 你已经算偷笑啦。有英明领袖嘅冇噶，冇人英明得到嘅。世界咁复杂，咁多嘅项目，咁多嘅领域，咁多嘅知识，咁多嘅体系，咁多嘅学科，边阻到嘅？所以共产党唔掂就系呢度咯。系从根本上决定佢唔掂就系佢一个人决策，一个人论证。最后一个人做，最后咧冇咗，定有一个咧冇法律，冇法律一个国家点得嘅？因为法律咧个法律有咩用啊？我同你讲法律，个法律咧第一个佢立法嘅时候咧已经系一个非常之论证嘅过程，系一个探索嘅过程。
一个科学的过程。法律出咗嚟以后咧，有一个稳定性，有一个持续性，系有一个可执行性。喂，呢三个性你都冇，咁呢啲咪烂尾咯？一时一样，一时一样，一时一样。共产党做嘢都一时一样，佢就冇法律啫嘛。一时一样，一时一样。咁今日咁，听日咁，后日咁，听日咁，变来变去，啊！所以你法律法律就保证你嘅。一个嘢，整个社会有一个稳定性啊，一贯性系啦，最紧要有一贯性，有一个稳定，又可以可执行性，严肃性，你严谨啲得唔得啊？系嘛？你冇法律，你今日买间屋，听日又话唔系我咁，唉，搵嚟搞咯。啊，我今日起个好似马云咁，人哋辛辛苦苦搞起个。啊！阿里巴巴、习近平收佢啦，咁从各方面，呢啲系冇法律啊嘛，有鬼法律啊，冇法律咁啊，睇到啦。咁马云呢啲个例子，个例子已经睇到，就系由于咩咧？冇法律啊，老仔，你冇法律点玩啊？你同我玩啦，我唔玩啦，我走啦。我唔走啦，即系大家都唔玩啦，走啦。睇佢点死啊！睇佢以后点死。所以李克强带埋成班系冇眼睇，冇眼睇。所以啊，袁伟翻就系讲两家分析法治嘅重要性喺呢度，法律嘅冇法律乜嘢都玩唔成。知识产权最紧要，因为个人哋美国辛辛苦苦，我咁多心血整一样嘢出嚟。我最后我冇知识产权，咁俾佢生机做啊！咁呢个就系好紧要。中国就系侵犯知识产权嘅最大嘅加害国，加害啊，加害人哋，偷人佢仲要讲啦，明明叫做弯道超车，即系偷你咯，偷你就系人哋辛辛苦苦。其实好多人都是一身搞一样嘢啫，一身嘅心血俾你偷咗，冇啦。你以前三四十岁年壮力强嘅时候，就搞出嚟。到老嘅时候，你俾你偷咗，我冇啦，一世都冇啦。好惨噶，你对于科学家，对于发明嘅人嚟讲，咁啊，所以我话美国已经，我哋点解睇好佢咧？点解睇好？点解睇衰共产党咧？个根本就系呢度啦，你大家就明白。根本就咁样，唔系讲假，唔系。我完全同意你，我完全同意。虽然你系搞法律嘅，我唔系擦你鞋，真系呀！我头先做嘅节目都系你南美同北美嘅分别啊！啊，南美嘅资源啊，丰富过北美唔知几多，但系点解北美咁发达，南美咧就一嚿云？啊，就系、是、个法律问题，讲到就系、是、一个，你就讲得啱啦。嗱、啊，你第二个比较搞唔清啊，好多历史问题啊。南美同北美冇历史问题，大家都系新大陆嚟嘅，两块都系新大陆，差唔多同时开始系嘛？点解一个北美就发到唔清唔楚，南美咧就一塌糊涂，日日都闹破产嘅。啊，个个都话国家又通货膨胀，又冇饭食，饭都冇食，就系、是、呢个法律问题。历史学家。同埋政治家，相对嚟讲，我觉得唔系好重要。系，最重要嘅系法学家，系家系最重要。系，思想家，后来而家已经创造咗，而家佢创造咗叫做法哲学，哦、即系创造咗法律嘅哲学。系，呢个就系呢个学科非常之重要。英文叫咩啊？英文叫 legal philosophy。Philosophy，我冇牙准唔到个法唔到嗰个 philosophy，legal philosophy，即系呢个 legal philosophy 咧就系法哲学啦。明白。法哲学。嗱，我哋今日讲到好好，阿朱生，我要同你同你同阿 Lucy 咧组织一个，起码一个礼拜一次至两次咧，就系譬如啊。
朱峰源爸爸嘅呢个谈嗰、那个嗰、那个嗰、那个评论啊，论评乜乜乜，我哋一个礼拜规定个时间，好嘛？一阵间我哋做完呢个节目，同阿 Lucy 商量下，以后睇下点样样、okay. 可以定期，因为你而家咧，你而家身体健康。情况非常之好啊，即系好过嗰阵时啊 ，Lucy 开始学访问你嗰阵时仲好过嗰阵时，系咪？嗰阵时你实际已经唔系，已经我睇到你有少少即系急啊，一个人急咧，有时就系有啲身体唔舒服，所以咧我睇你而家咧就讲得非常之稳定，即系嗰个即系冷静乜嘢，非嗰样唔讲就嘥咗。我哋香港人真系好多嘢可以喺呢度学，尤其是啊法律嗰方面，又同埋大陆嘅情况啊。大陆嘅情况真系冇几个人有你咁嘅了解嘅，你个了解唔系一个表面，所以我哋要搞一个长期搞一个节目，可以即系、就是、可以讲下呢个法律嘅文化咧，对于香港好紧要嘅，对于香港人嘅好紧要，即系我哋而家香港人咧死喺嗰个法律上面，法律上金融中心。冇法律边有金融中心咧？不可能。死咗，俾个即系基本法同埋嗰个中英联合声明又系法律问题。系啊，中英联合声明、基本法啊，基本法俾我睇就系嗰个解释权，基本法个解释权俾人攞咗。基本法第三条俾人滥用咗，当时英国人以为第。以后中国不会塞啲嘢入去啊，最多二十三条出问题啫。系，而家后来共产党夹硬嚟喺附件三里面塞个国安法入去，呢、這个系即系冇办法。你讲附件三第三条，你只能够塞关于国防嘅嘢、外交嘅嘢，就唔应该。塞一部憲法入去，呢、這個國安法唔係憲法嚟，係係國安法。憲法等於國安，乜嘢都國安法而家，乜嘢都國安法。啲人乜嘢都怕國安法。而家大修憲，根本就係一個大修憲。而家嘅整個世界嘅投資商咧，都係怕國安法。香港冇得投啦，投鬼咩？冇得投，就係國安法。所以。如果从法源来讲咧，香港嘅嗰个基本法嘅解释权俾人哋攞咗，共产党攞你就攞你，攞嚟点样解释就点解释，跟住就共产党喺度谂，我立咗国安法，我放喺国基本法边一 part 咧，谂落来谂去谂落去，哦，就谂个国安基本法嘅。附件三，附件三俾佢塞入国安法，国安法附件三喺立基本法嘅时候，只能够关于国外交、外交同埋军事，系冇成塞个类似嘅宪法又塞咗落去，我塞爆咗一个附件三，同埋咧。基本法的解释权呢不断被人大委员会作恶意的解释，一被做恶意的解释，所以玩完，从此玩完就是这样了，因为法律上的结构就是这样被人玩完没了、本来基本法呢相对来说都 OK 的，都可以保护到一些东西，但是被他这样玩完，玩完佢玩完嘅就係想使香港一國一制，唔好搞兩國一制。兩國一制佢控制唔掂，你班香港嗰啲人個個都喺英國受過浸過水嘅，佢哋都唔表面上好似，實際上都唔蘇你嘅。嗰班心裏邊明白，讀過書嘅人嚟嘅，讀過書咁樣，嗰班。做官的那班法律界人士，那班医生，那班即系读书读多多的人咧，表面上咧冇话白，实际唔收你嘅，所以中国知道
在香港繼續推行一國兩制不得的，一定要收回來一國一制，所以要什麼？要愛國人治港，即是共產黨治港啦。誰是愛國啊？難道我愛國啊？當然不是啊，是吧？那些愛國人治黨就是保證共產黨治黨，就是這樣。所以香港的實質的問題就是這樣，好像你現在美國啊，這麼多制裁，這麼多制裁，說它破壞民主、破壞自由、破壞法治啊，這些東西罄竹難書，沒辦法說下去，幾多破壞，全部都破壞，樣樣樣都破壞，沒得破，沒得，沒地方可以再不破壞的，都破壞了，我看來說都破壞了，就是由於港安法，還有香港基本法的解釋權收歸被人家拿了，所以我們現在真的，袁爸爸你要想個設想是很啱的，點解我要支持你就咁？就係你嘅設想，因為我當年咧，你一出嚟做節目嘅時候咧，我就喺度聽你講嘢。哦，唉，你嘅整個認知能力，整個嗰個意識啊，覺悟意識係我最欣賞嘅。多謝。所以我一直都同你有聯繫，跟你講嘢，跟你咩就係咁，即係你嘅意念，你嘅理念咧，就係我自己嘅理念。